차커 우클릭 한 다음에 P 들어가서 안돼. 안 할게 안 할게. 네, 안녕하세요. 저는 안 돼. 유재고요. 오늘 해볼 게임은 오버워치 오버워치를 친구들과 준비해봤습니다. 아! 바로 갔는데? 대마고요. 예예예 help me please. 답이 너무 높아요. 안돼. 바로 가버렸는데요? 함을 내려오세요. 트레이 벤지가 너무 잘하네요. 여기 상대 그랩이 빠졌네요. 하하. 국어 책임지 마세요. 아, 상대 위에 제나타가 있고요. 위주의 시 프레시 있네요. 배 아프네. 우리 팀 힐을 잘 주네요. 네. 말이 안 되는 게 방송을 하는 사람보다 내가 드립을 말을 많이 안 되죠. 그건 어떻게 죄송합니다. 어떻게 돼버렸네요. 많이 하세요. 맞아요. 제가 말을 많이 해야 돼요. 잘 하네요. 유재님이 나 도체 걸렸어. 아, 제가 유재님 지금 픽업 너무 써가지고. 잘 네네네. 하시네. 평소에 궁금한 거 있으면 물어보시면 제가 답변 유재님 뭐야? 애쉬. 죽었어요. 가버렸어요. 추월 뺐네요. 하하. 추월 다 총알 빠졌죠? 이제 망하려면 여기서 빨리 나가니까. 갑시다. 합류해야 돼요. 아하. 숨겨내기로 상대를 딸피게 만들었어요. 잘했어. 도망을 나왔어요. 공을 채웠네요. 다음 턴에 공을 한번 써볼게요. 오메 깜짝이야. 오늘 진짜 깜짝 놀랐네. 이제 님이 죽었네요. 그거 챙기지 마시라고요. 알겠습니다. 하하하. 그거 챙 너무 제 좋아하시네. 이름은 개마고요. 네 안녕하세요 네마님. 펄퍼님이 매우 잘하고 계시네요. 오 펄퍼님 와 대박인걸. 펄퍼님 하이라이트 저 힐 영상으로 좀 넣어드릴게요. 줄일 친구 있나요? 친구 없어요? 어디 계세요? 친구 없어요? 힘이네요. 저도 모르겠지만 감사합니다. 뭐야 속도세요 앞에서. 이검을 했어요. 대단해. 잘했어요. 감사해요, 제님. 아니 그거 챙길 거 더 있어? 분발해 볼게요. 더 분거 안 해도 돼요. 충분히 오 잘하고 있어요. 아파요. 벤지가 반피래요. 도망갔어요. 저희 펄퍼님이 죽었군요. 배불러. 오늘 저녁을 불고기를 먹었는데 너무 배가 불러요. 진짜요? 정말 놀라운 게임에 걸요. 관련된 얘기를 해주면 고맙겠어요. 저녁은 아니 중요합니다. 힐 감사합니다 모이라님. 저녁 뭐 먹어? 아무도 안 궁금해. 하나는 꼬라지 보고. 궁금해 주세요 혹시. 이거 못 쓰겠네요. 안 궁금해도 궁금해 주시면 고맙겠어요. 벤지가 뭐야? 이도 되게 핀데. 맞는 게 없네. 맞는 게 없네. 유재님 펄스 폭탄 뭐죠? 저 펄스 잘 못 써요. 이게 바로 한남 골드의 실력입니다. 안 궁금했네요. 아니 유재님이 등피를 바꿨군요. 등기가 너무 많이 먹어서 들었는데 저희 팀이 무적을 설치했네요. 여기 들어가면 기분이 날 거야. 너 저기 계시? 계시 자리 안 가? 아니 상대 내 궁극기가 거의 다 찼네요. 상대 로드오그를 죽여볼까요? 죽였어요. 다음 빨리 아티스트 목소리가 너무 멋있는걸요. 안 멋있거든요. 그런가요? 전 멋있어 보이네요. 정말 다행이네요. 아티스트가 있어요. 답이네요. 했어요. 뭐야 밥 왜 이렇게 아파. 밥이 너무 아픈걸? 아니 상대 애쉬를 자르고 제가 죽었어요. 밥 잘라주세요. 밥 어디 갔어?
일어선다. 펄퍼님. 그린님이 마이크를 못 써서 저한테 알려줬는데요. 좀 지르긴 하네요. 아, 에? 지금 그린님이 오리사로 매우 잘하고 있답니다. 아우, 다행이네요. 오리사 잘하면 좋죠. 베나타가 어디 아니요. 갔죠? 베나타를 죽였어요. 넓적히도 야, 나이스. 좋아요. 알파가 살렸죠? 상대를 죽였어요. 이번 턴에 밀겠군요. 아무리 움직이고 있고 누구도 막을 수 없을 것. 상대 제나타가 초월이 있나 보네요. 왜 어디 여기가 갔어? 공이지. 겐지를 죽여요. 겐지가 딸피예요. 그것이 화물 이거 장애인 아, 뭐야. 해킹. 겐지를 죽였어요. 이거 손보라 어떻게 안 해보면 안 돼요? 좀. 답답해 죽겠는데? 좀. 아, 아무도 안 한다. 다시 일어선다. 아무것도 없네. 아니, 보라. 우리 팀 바티스타가 정말 잘하고 있거든요. 바티스타요, 이름이? 몰라. 테스트입니다. 죄송합니다. 바티스트야, 바티스타야. 바티스타. 아니, 바리스타야? 아니, 이름 몰림이 혹시 개오랜만에 합니다. 일부러 템테스트 할 때 그 스트고요. 아, 트네트. 바리스타 나 그냥 바티스타를 부를래. 아리스. 바티스타 아니야? 뭐지? 바리스타야? 여러분 죽여보세요. 어우, 어지럽다. 뭐야? 아니 또 있죠. 나왜 맞아? 풀 너무 긴데? 좀 고벼 보세요. 이 풀이 너무 길어요. 풀타임이. 조가 나이나. 알려주세요. 안될 것. 뭐야? 진짜 왜 나만 보러 오는 것일까요, 이분? 아니 상대 초월을 뺐어요. 오, 너무 아파. 네요. 펄퍼님, 안 돼. 그럼 저희 니만 안녕. 안녕. 어떠셈? 52분이네. 생방이었어? 아직까지 녹화 안 껐는데요. 내가 아니네. 네, 저 욕하면 이거 못 쓰는 거잖아. 야, 이제 우리 이제 가야 돼. 알아. 내가 아빠. 아 솔직히 나 방송에도 잴때 너 멘트 개잘 친다. 이제 인정. 미션 깨러 갈. 바이바이. 네네. 빠바.